안녕하세요. 반갑습니다. 스마일 TV 서유석 TV입니다. 더 많은 정보와 영상을 보시려면 구독 버튼과 좋아요 눌러주세요. 감사합니다. 네, 살구나무에 살구가 아주 이쁘게 달려 있습니다. 대청호 풍광이 참 아름답습니다. 같이 감상하시죠. 청주와 대전을 호반의 도시로 만든 대청호. 생각보다 굉장히 넓습니다. 대청호가. 이렇게 낚시하는 분도 계시네요. 아마도 세월을 낚고 있는 것 같습니다.
대청호 풍광이 너무 아름답습니다. 예, 여러분도 기회가 되면 오셔서 감상하세요. 갑자기 그런 노래가 떠오릅니다. 호반의 벤치. 내님은 누구일까? 무엇을 하는 님일까? 만나보고 싶네. 마치 바다의 갯벌 같습니다. 아이고, 저기 오리들이 놀고 있습니다. 오리들이. 청주와 대전을 호반의 도시로 만든 대청호, 너무 아름답습니다. 생각보다 굉장히 넓고. 대전과 청주, 옥천군을 걸쳐서 만들어진 호수, 인공호수죠. 인공적으로 만든 대청호. 오리들이 새끼를 낳았네요. 너무 이쁩니다. 오리들이 대청호에서 이렇게 한가롭게 놀고 있습니다. 새끼들도 함께 같이 놀고 있네요. 굉장히 풍광이 아름답습니다. 새끼 오리들이 너무 이뻐요.
오, 새끼들이 있어서 경계를 하네요. 경계하는 모습도 참 이쁩니다. 대청호와 오리 너무 잘 어울립니다. 물속으로 들어갈 것 같습니다. 오, 너무 아름다워요. 오리 새끼들이 수영하는 모습이 너무 아름답습니다. 네. 자연과 너무 조화를 이루고 평화롭게 논이는 모습이 너무 아름답습니다. 오리 가족들이 지금 떠나고 있습니다.
아주 평화롭습니다. 이용하는 모습이 너무 아름답네요. 우리 새끼들이 앙증맞게 엄마들하고 지금 이용을 하고 있습니다. 이글거리는 태양입니다. 끝까지 저희 유튜브 방송 시청해 주셔서 대단히 감사합니다. 오른쪽에 있는 구독 단추 눌러서 구독해 주시고 왼쪽에 제가 추천드리는 또 다른 유튜브 방송 시청해 주시면 대단히 감사하겠습니다.